배추를 먹으면 우리 몸 건강에 놀라운 효능 10가지를 알려드리겠습니다. 배추는 무, 마늘, 고추와 함께 우리나라 4대 채소 중 하나이며 우리나라에는 중국에서 전파되어 고려 시대부터 재배된 것으로 알려져 있습니다. 예로부터 100가지 채소가 배추보다 못하다라는 말이 전해질 만큼 배추는 귀한 채소로 여겨져 많은 사람들에게 사랑을 받아왔습니다. 특히 수분을 비롯하여 칼슘과 칼륨, 비타민, 무기질 등의 각종 영양소가 풍부한 배추는 김치로 먹는 비율이 가장 높으며 김치뿐만 아니라 생으로 먹거나 말려서 먹는 시래기, 국, 무침, 볶음 등의 다양한 요리에 활용되고 있습니다. 그럼 배추 효능 10가지를 알려드리겠습니다. 첫 번째, 장 건강. 배추에는 95%의 수분과 식이섬유가 풍부하여 장 연동 운동을 촉진하고 장내 유해물질의 배출을 도와줌으로써 장 기능이 개선되고 장 건강 증진에도 효과적입니다. 특히 배추에 함유된 알리소티오시아네이트 성분은 대장의 염증을 완화해주는 효능이 있어 대장 관련 질환을 예방하는 데 많은 도움이 됩니다. 두 번째, 다이어트. 배추는 칼로리가 낮고 수분과 식이섬유가 풍부하여 포만감을 쉽게 느낄 수 있어 다이어트에 도움이 됩니다. 특히 배추는 체내 콜레스테롤 제거와 지방을 분해하는 탁월한 효과가 있어 다이어트에 도움이 되며 고기 등의 기름진 음식을 배추와 같이 곁들여 먹으면 소화를 촉진하는 데 많은 도움이 됩니다. 세 번째, 면역력 강화. 배추에 함유된 베타카로틴, 비타민C 성분은 혈액순환과 신진대사를 촉진하는 작용을 하여 감기나 외부에서 유입되는 바이러스와 세균 등으로부터 면역력을 높이는 데 도움이 됩니다. 특히 김치에 들어있는 유산균이 독감 등의 인플루엔자 바이러스를 억제하는 효과가 있으며 감기에 자주 걸린다면 김치나 배추를 자주 먹는 것으로 감기를 예방하는 데 많은 도움이 됩니다. 네 번째, 피부 미용. 배추의 비타민C 성분은 콜라겐의 생성을 촉진하고 피부를 검게 만드는 멜라닌의 피부 침착하는 것을 방지하여 깨끗한 피부를 유지하는 데 도움이 됩니다. 또한 배추의 비타민 E, 베타카로틴 성분은 노화를 촉진하는 활성산소를 제거하여 피부의 노화를 예방하고 탄력 있는 피부를 유지하는 데 도움이 됩니다. 다섯 번째, 항암 효과. 배추에 함유된 글루코시놀레이트, 시니구린 성분은 항암작용에 뛰어난 효과가 있어 대장암, 위암 등의 각종 암을 예방하는 데 도움이 됩니다. 특히 우리나라 식습관은 위암과 대장암에 취약한데요. 김치로 섭취하는 것도 좋지만 배추를 생것으로 섭취하는 것이 더 효과적이라고 합니다. 여섯 번째, 갈증 해소. 배추에 함유된 수분은 체내 부족한 수분의 보충을 빠르게 도와 탈수 현상을 막아주고 갈증을 해소하는 데 많은 도움이 됩니다. 또한 과음으로 인한 숙취 해소와 갈증 해소에 효과적이며 수분이 풍부하여 알코올로 빠져나간 수분을 보충하는 데 도움이 됩니다. 일곱 번째, 혈관 건강. 배추에 함유된 칼륨 성분은 혈관 내 노폐물과 나트륨의 배출을 돕고 콜레스테롤과 혈압의 수치를 적정 수치로 유지하여 고혈압, 동맥경화 등의 혈관 관련 질환을 예방하는 데 도움이 됩니다. 또한 배추의 베타카로틴, 각종 무기질 성분들이 혈중 콜레스테롤 수치를 감소시키고 혈액의 흐름을 원활하게 개선하여 혈관 건강에 많은 도움을 줍니다. 여덟 번째, 뼈 건강. 배추에는 뼈를 튼튼하게 해주는 칼슘을 함유하고 있어 평소 배추를 꾸준히 섭취하면 뼈 건강에 많은 도움이 됩니다. 또한 칼슘뿐만 아니라 엽산, 단백질, 철분 등의 성분을 함유하고 있어 성장기 어린이의 발육을 돕고 나이가 많은 분들의 골다공증, 고련화증 등의 뼈 관련 질환 예방에도 효과적입니다. 아홉 번째, 눈 건강. 배추에 함유된 비타민 A 성분은
망막의 붉은 빛을 감지하는 로놉신의 제합성을 촉진하여 눈의 피로를 풀어주고 시력을 보호하는 데 도움이 됩니다. 또한 배추의 베타카로틴 성분은 체내에 흡수되면서 비타민 A로 변환하여 눈 건강 증진에 도움을 주며 백내장, 안구건조증 등의 눈 관련 질환을 예방하는 데 도움이 됩니다. 10번째. 임산부 건강. 배추에 함유된 엽산은 비타민 B의 일종으로 임산부 건강은 물론 태아 건강에 도움이 되는 성분입니다. 특히 엽산이 임산부에게는 만병통치약 같은 물질로서 태아의 뇌 발달을 돕고 신경관 결손을 막아 습관 유산, 다운 증후군, 저체중아를 예방하는 데 도움이 됩니다. 여기까지 배추 효능에 대해 알려드렸습니다. 시청해주셔서 감사합니다. 영상이 도움이 되셨다면 구독과 좋아요를 부탁드립니다. 감사합니다.